ఫ్రెండ్స్ వీడియోకి అట్టి హెచ్డి పెట్టుకోండి. హలో ఫ్రెండ్స్, ఈరోజు పార్సల్ వస్తుందని నాకు తెలియదు మాట. నాకు సర్ప్రైజ్గానే ఈరోజు పార్సల్ వచ్చింది ఫ్రెండ్స్. ఓపెన్ చేసి చూడగా అందులో వచ్చి బుల్ ఫ్రాక్స్ వచ్చినాయి ఫ్రెండ్స్. బుల్ ఫ్రాక్స్ అంటే 18 గ్రాములు 20 గ్రాములు వెయిట్ వస్తుంది ఫ్రెండ్స్ ఈ చేపలన్నీ వచ్చి 3/4 kg అంటే 750 గ్రామ్స్ పైన ఉండే చేపలన్నీ వీటికి పడతాయి ఫ్రెండ్స్. ఇవన్నీ ఎందుకంటే ఈ ఫ్రాక్స్ అనేవి కొంచెం పెద్దగా ఉంటాయి కాబట్టి అటాకింగ్ అనేది పెద్ద చేపలు ఎక్కువ చేస్తాయి ఫ్రెండ్స్. 750 గ్రామ్స్ నుండి 10 కిలో వరకు అంటే స్నేక్ హెడ్లో వచ్చి పూ చేపలు వస్తాయి కదా, పూ చేపలు కూడా వీటికి చాలా అట్రాక్టింగ్ ఉంటాయి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, కలర్స్ అయితే 13 కలర్స్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఓకేనా, మీకు ఏమైనా ఈ ఫ్రాక్స్ ఏమైనా మీకు కావాలంటే వాట్సాప్లో మెసేజ్ చేయండి. ఓకేనా ఫ్రెండ్స్, మన దగ్గర సిఓడి ఆప్షన్ లేదు ఫ్రెండ్స్. అలాగే వచ్చి మీరు ఈ వీడియో చూసి లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, బాయ్. సబ్స్క్రైబ్ చేసుకోండి, ఇంకా చాలామంది చేయలేదు. ఓకేనా, ఓకే ఫ్రెండ్స్, బాయ్.